베이스 픽업을 교체하다 보면 이게 높이가 안 맞는 경우가 있어요. 그걸 갖다 높이 조절을 해야 되는데 이 바닥하고 바닥에서 픽업이 이렇게 올려오려면 스프링으로 되든지 아니면 이런 스펀지를 쓰든지 이런 거를 갖다 그래서 이런 스펀지가 나오면 이렇게 항상 챙겨놓습니다. 잘라서 씁니다. 그래서 이 스펀지를 이렇게 대고 그리고 이렇게 높이 조절을 갖다가 할 수 있습니다. 픽업 높이 조절을 이렇게 이런 식으로 높이가 안 맞는 경우가 많아서 이런 식으로 작업을 합니다.